เป็นแบบนี้ วงก็ไม่เอา ความหมายมันเป็นมาเป็นไปจั่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกษแชนแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้เป็นมื้อที่หลายผู้หลายคนดีอกดีใจ ที่สิได้เห็นบรรยากาศด้านหน้าเวที แต่ส่วนหนึ่งครับ สถานที่ทำการแสดงสิเป็นจั่งใดนั้น รอติดตาม เนื่องจากว่าช่วงนี้ก็เป็นช่วงฤดูฝน ทีมงานสาวน้อยเพชรบ้านแพง งานนี้เป็นงานรองสุดท้ายเนาะ อยู่ทางก้ำหนองบัวลำภู เป็นงานบุญบั้งไฟ ถ้าจำบ่ผิด แล้วก็ขอโทษขออภัยที่เว้ามื้อผิด มื้อวานนี่จำมื้อผิด ว่าสาวน้อยเพชรบ้านแพงเล่นอยู่พู้นวันที่ 13 พู้นพี่น้อง เหลือคิวงานมื้อนี้ครับ วันที่ 11 แล้วงานถัดไป อีกงานหนึ่งนั่นคืองานบุญบั้งไฟจังหวัดยโสธรเนาะ อยู่ทางก้ำยโสธร นั่นก็เป็นงานสุดท้ายก่อนจะปิดฤดูกาล เว้าง่ายๆ ครับ เหลืออีกสองคิวงาน ก่อนสิปิดฤดูกาลของสาวน้อยเพชรบ้านแพง ทางด้านทีมงานผู้บริหารในช่วงนี้กำลังขะมักเขม้น มื้อวานเอิ้นกันมาประชุม ให้เบิ่งภาพบรรยากาศครับ ว่ามีไผแหน่เข้ามาประชุม นี่คือทีมงานผู้บริหารมาประชุมเนาะ ประกอบไป บอสโจ พ่อใหญ่ยงยุทธ เสี่ยนนท์ ครูไก่ แล้วก็นี่ครูแอนบ่ อีกผู้หนึ่งก็บ่เห็นหน้าค่าตาเนาะ ผมก็จำบ่ได้ จำได้แค่นี้ครับ แล้วอีกผู้หนึ่งที่บ่ได้มา ว่ามีพ่อกานต์ชัย พ่อกานต์ชัย อีกผู้หนึ่งคือวัฒน์ ศิวดล บ่ได้มา เนื่องจากว่าอาจสิติดภารกิจ มื้อวานเพิ่นได้ประชุมกันออกมาแล้ว ผลออกมาครับ ผลออกมานี่ เฮ็ดให้หลายผู้หลายคน ผมว่าตกใจ บางคนดีใจ บางคนตกใจ มันหยังจั่งว่าบางคนดีใจครับ ดีใจบางคนที่ฮู้โตเจ้าของ ว่าการเฮ็ดการเฮ็ดงานในฤดูกาลที่ผ่านๆ มาเป็นจั่งใด เชื่อมั่นในตัวเจ้าของ เฮ็ดงานบ่ขาดตกบกพร่อง บ่มีหม่องติ บ่มีหม่องติง บ่มีหม่องแก้ไขว่าซั่นเถาะ ผู้นี้เพิ่นดีใจครับ ดีใจอยู่ลึกๆ ส่วนผู้ที่บ่ดีใจครับ ผู้สิใจเต้นตุ้มๆ ต่ำๆ นั่นก็คือ ผู้ที่เฮ็ดงานบ่เต็มที่ ผู้ที่เฮ็ดงานแบบผิดพลาด ผิดพลาดด้วยอุปนิสัย ผิดพลาดด้วยเหตุใดก็แล้วแต่ เฮ็ดให้การงานนี่บ่ลุล่วง บ่สมูท ผู้นี้เตรียมใจครับ เตรียมทำใจ เพราะว่าบอสโจได้ออกมาเปิดเผยแล้วครับ ทางช่องหนุ่มโจ ยมนินทร์ นามวงศา สาวน้อยเพชรบ้านแพง ทีมงานผู้บริหารมาคุยกันสรุปผลงานของลูกทีมของวง หลายคนไม่ได้ไปต่อก็มี อย่าคิดแต่ว่าคนนั้นคนนี้ลาลง และความเป็นจริงบางคนวงบ่เอาต่อกะมีหลายคนอยู่ นั่นเห็นบ่ครับ เป็นแบบนี้วงไม่เอา สิเป็นด้วยอุปนิสัยก้าวร้าว บ่รักรับผิดชอบในการในงาน หรือว่าด้วยหยังครับ ว่าด้วยเรื่องใจคอ ว่าด้วยเรื่องความรับผิดชอบ สปิริตในการทำงานบ่มี วงกะบ่เอา ผลงานบ่โดดบ่เด่น วงกะมีสิทธิ์เลือก แต่กี้แต่ก่อนเฮาสิได้เห็นว่า พอจบฤดูกาล ผู้ที่เป็นพระเอกนางเอกหรือหลายผู้หลายคน ผู้ที่เพิ่นพอมีหน้ามีตา ลาลง ลาลงไปหั่น ลาลงไปนี่ได้ แต่ ณ ปัจจุบันหมอลำเปลี่ยนไปครับ มีพันธสัญญา ผู้ที่ต้องการให้อยู่ต่อก็คือมีพันธสัญญา ผู้ที่บ่ได้ไปต่อ นั่นก็คือยังบ่ทันได้เซ็นสัญญาครับ เพียงแค่สัญญาใจ บางคนเข้ามาเพราะกระแสนิยม บางคนเข้ามาเพราะความชื่นชอบ เข้ามาเพราะกระแส เข้ามาเพราะความชื่นชอบ มันแตกต่างกันครับ เข้ามาเพื่อเอากระแส เพราะว่าฮู้ว่าวงนี่มีกระแส ณ ปัจจุบันก็เข้ามาอยากมาเกาะกระแสว่าซั่นเถาะ พอมีชื่อมีเสียงแล้วก็ออกไปก็มี บางคนมาเพราะวง มาเพราะวงคือตั้งใจมาทำงานกับวงวงนี้ที่แท้จริง อย่างจริงจังจริงใจ เอาอย่างหล้าน้อยอุ๋งอิ๋ง มาวงนี้ อยู่วงนี้ หล้าสิบ่ไปไส สิอยู่กับพ่อโจ นี่คือคำเว้าคำจาของเด็กน้อยในมื้อนั้น ณ ปัจจุบันเป็นผู้ใหญ่ เป็นผู้ที่นำพาองค์กรเคลื่อนไปได้ แต่หลายผู้หลายคนมาเพื่อเอากระแสนิยม นั่นเพียงแค่มาขอขึ้นเวทีชั่วครั้งชั่วคราว พอกระแสว่ามันอยู่แล้ว โอ้ พอได้มีหน้ามีตา ก็ลงไปก็มีครับ ส่วนผู้ที่วงคัดออกบ่เอา นั่นก็พี่น้องมิตรหมอแคนแฟนหมอลำก็คือสิฮู้กันดี เบื้องลึกเบื้องหลัง เพราะว่ามันต้องมีกฎ ต้องมีระเบียบ คันบ่เฮ็ดตามระเบียบขององค์กร มันก็ไปบ่ได้ครับ มันจำเป็นต้องเอาออก ดังปีที่ผ่านมา ที่เฮาเห็นว่าผู้นั่นผู้นี่ออก บางผู้บางคนก็มาท้วงติงผู้บริหาร ผู้นี่คือบ่เอาออก ผู้นั่นคือเอาออก ผู้นี่อยากให้อยู่ ผู้นั่นอยากให้ไป บ่ได้ดังใจก็มี เพราะว่านี่มันคือส่วนทีมงานของผู้บริหารเพิ่นตัดสินใจเนาะ หมู่เฮาแฟนคลับ FC ก็เอาใจซ่อยครับ ไผอยู่ก็ให้มีชัย ไผไปก็ให้มีโชคในวันข้างหน้า ประสบผลสำเร็จในชีวิตการงานกันสู่คู่สู่คน เป็นพลังบวกให้สู่คู่สู่คนครับ ไผอยู่ก็เชียร์ ไผไปเฮาก็เบิ่งว่าสิไปได้ส่ำใดก็เชียร์ต่อไป ตราบใดที่ยังสร้างผลงานได้ เขาก็ยังมีโอกาสได้โด่งได้เด่นได้ดัง เอา คลิปนี้ฝากตอนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม